퇴근을 준비하던 저녁, 혼다 어코드 10세대 전동 트렁크 고장 문의가 들어왔습니다. 고객님은 몇 년 전 카티빈에 사제 전동 트렁크를 장착하셨지만 지금은 업체가 폐업해 연락도 닿지 않는 상황이었습니다. 인터넷 검색 중 포이보스 블로그를 확인하시고 국내에서 사제 전동 트렁크까지 수리 가능한 유일한 업체인 것 같아 연락을 주셨습니다. 바로 차량을 입고해 전동 트렁크 상태를 점검하고 트렁크 내장재를 탈거해 고장 부위를 찾은 후 약 1시간 만에 수리를 완료했습니다. 수리 후 내장재까지 깔끔하게 조립한 정상 작동되는 트렁크를 확인하고 차량을 인도해드렸던 이번 사례. 혼다 어코드 전동 트렁크 고장뿐만 아니라 다른 수입차 순정 전동 트렁크 고장까지 전동 트렁크 문제 포이보스에서 해결하세요.